네, 어제 서울에서 혹시 파란 하늘 보셨나요? 이제 점점 더 가을이 느껴지고 있습니다. 주말인 오늘 모처럼 큰비 소식 없는데요. 중부지방은 대체로 맑겠고 남부지방에는 가끔 구름 많겠습니다. 다만 동해안과 제주는 가끔 비가 내릴 수 있겠습니다. 앞으로 오늘 아침까지 동해안에는 5mm 안팎의 비가 조금 더 내리겠고요. 낮까지 남부지방에는 빗방울이 조금 떨어질 수 있겠습니다. 낮에는 비가 잠시 소강 상태를 보이다가 다시 오늘 밤부터 내일 동해안을 중심으로는 5에서 최고 20mm의 비가 내리겠습니다. 오늘 전국적으로 대기질 깨끗하겠고요. 아침까지 내륙 곳곳으로는 안개가 짙게 끼겠습니다. 경남 해안과 제주를 중심으로는 너울성 파도와 함께 강풍에도 유의하셔야겠습니다. 현재 기온 서울이 18.9도 가리키고 있습니다. 낮 기온은 28도까지 오르겠고요. 대전과 대구, 부산은 27도 예상됩니다. 울산은 25도에 머물겠습니다. 다음 주 초반부터는 다시 전국 곳곳에 비가 조금 내리겠습니다. 되셨습니다.